హరే కృష్ణ హరే కృష్ణ. అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగుళూరు కర్ణాటక తరపున మీ అందరికీ కూడా 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ క్లాస్కి స్వాగతం తెలియచేస్తూ ఉన్నాము. ఇది బేసిక్ క్లాసు, అంటే భగవద్గీతలో ఉన్నటువంటి ముఖ్య సారాంశాన్ని మీకు ఈ 18 రోజుల్లో రోజుకు ఒక అధ్యాయం చొప్పున తెలియచేసేటువంటిది. సో ఎందుకంటే డీటెయిల్డ్గా చదవడము భగవద్గీత చాలా సమయంతో కూడినటువంటిది. కాకపోతే ఏంటంటే అసలు భగవద్గీతలో ఉన్నది ఏమిటి, భగవద్గీత ఎందుకు బోధించబడుతుంది, భగవద్గీతను మనం ఎందుకు చదవాలి, ఏమిటి అవసరము మానవాళికి అనేటువంటి అంశాలు తెలుసుకోవడానికి ఈ 18 రోజులలో భగవద్గీత అనేటువంటి ఈ క్లాసులు ఉపయోగపడతాయి. ఇంకా తర్వాత భగవద్గీత గురించి డీటెయిల్డ్గా ఇంకా ఆధ్యాత్మిక విషయాల గురించి తెలుసుకోవాలనుకున్నప్పుడు ఇంకా దీని తర్వాత ఫర్దర్గా లెవెల్ 2 లెవెల్ 3 అనేటువంటివి కంటిన్యూ అవుతూ ఉంటాయి. కాబట్టి మీరు ఇక్కడ భగవద్గీత శ్లోకాలు నేర్పించడం కానీ లేదా భగవద్గీతను గురించి బాగా డీటెయిల్డ్గా ఎక్స్పెక్ట్ చేయడానికి లేదు. ఇది బేసిక్ క్లాస్. ఆ తర్వాత మీకు ఇంకా డీటెయిల్డ్గా లెవెల్ 2 లెవెల్ 3లలో మేము చెప్తాం. సో ఎందుకంటే ఇప్పుడు ఇక్కడ ఏంటంటే మొత్తం భగవద్గీతని 18 రోజుల్లోనే పూర్తి చేయాలి కనుక సో ముందే మీరు అంటే ఏమి ఉంది అనేటువంటి దానికోసం ఏదో కొంతమంది శ్లోకాలు నేర్పిస్తారు అని లేదా ఇంకా ఏదో అనేటువంటిది ఎక్స్పెక్ట్ చేసి వస్తూ ఉన్నారు. దాని కొరకే ముందుగానే చెప్తూ ఉన్నాము. బేసిక్గా ప్రతి చాప్టర్లో అసలు భగవద్గీత అవసరం ఏంటి, అదేంటి, తర్వాత ప్రతి చాప్టర్లో భగవద్గీతకు సంబంధించిన ఏం అంశాలు ఉన్నవి, దీన్ని నేర్చుకోవడం వల్ల మనకేంటి ఉపయోగము, మనం ఎందుకు భగవద్గీత నేర్చుకోవాలి, భగవద్గీతను మనం ఎందుకు చదవాలి అనేటువంటి అంశాలు మాత్రము మీకు ఇక్కడ లెవెల్ 1లో మేము నేర్పుతాము. ఇంకా ఇంట్రెస్ట్ ఉన్న వాళ్ళు డీటెయిల్ ఫర్దర్గా కంటిన్యూ అవ్వచ్చు. సో ఇది ఈ కోర్సు ఉద్దేశము. అలాగే ఇంకొకటి ఏంటంటే మీకు రోజు 8:20కి మహామంత్రం పారాయణ మంత్రం అంటారు. ఇది ఎటువంటి నియమ నిబంధనలు ఏం లేకుండా ఎవరైనా ఏ సమయంలోనైనా జపించవలసేటువంటి మంత్రము ఇది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ మంత్రాన్ని కలియుగ ధర్మంగా ఉన్నటువంటి మంత్రం ఇది. సో ఎందుకంటే ఇతర యుగాలలాగా మనము భక్తిలో ఎక్కువగా చేసేటువంటి అవకాశం తక్కువ కనుక ఆ భగవంతుని యొక్క నామము భగవంతుడు వేరు కాదు అనేటువంటి ఉద్దేశంతో అనేక శాస్త్రాల్లో పురాణాల్లో మనకి ఇవ్వబడినటువంటి అంశం ఏంటంటే ఈ నామమే ఈ యుగ ధర్మం, మనకి హరినామ సంకీర్తనం. అందుకనే ఈ మంత్రాన్ని వినడం కానీ మీరు జపించడం వల్ల కానీ మనలో ఉన్నటువంటి ఆ కలుషితమైనటువంటి హృదయ మాలిన్యం అంతా తొలగిపోతూ ఉంటుంది. కనుక అందరూ కూడా రెగ్యులర్గా 8:20కి ఒక రౌండ్ 108 సార్లు చేస్తే ఒక మాల అంటాము దాన్ని. సో అది పూర్తి అవుతూ ఉంటుంది. దానికి ఇంట్రెస్ట్ ఉన్న వాళ్ళు వచ్చి వింటే సో మీలో కూడా అది విన్న తర్వాత నో డౌట్ ఖచ్చితంగా మార్పు వస్తుంది మనలో. సో కాబట్టి ఆ జపం కూడా అటెండ్ అవుతారని ఆశిస్తూ ఉన్నాము. ఇక 8:30 to 9:30 1 అవర్ దాదాపు అప్రాక్సిమేట్ ఒక 5 minutes అటు ఇటుగాను ఒక రెండవ అధ్యాయం పెద్దదిగా ఉంటుంది, అది ఎక్కువ టైం పడుతుంది. మిగతావన్నీ కూడా 1 అవర్లోనే కంప్లీట్ అవుతాయి. సో రోజుకి 1 గంట. ఆ తర్వాత క్లాసు వింటూ ఉన్నప్పుడు మీకు ఏవైనా సందేహాలు కలిగితే వాటిని ఒక పేపర్ మీద రాసుకోండి. వాటిని నివృత్తి చేయడానికి క్లాస్ అయిపోయిన తర్వాత ఒక 10 to 15 minutes మినిమం ఒక 15 minutes మనం డిస్కస్ చేసుకున్నాం. ఎందుకంటే ఏదో మేము చెప్పడం మీరు వినిపోవడం కాకుండా మీకేవైనా డౌట్స్ అంటే క్లాస్కు సంబంధించి ఇక్కడ ఏవైనా ఉన్నట్లయితే వాటిని నివృత్తి చేయడానికి ఒక 15 minutes టైం తీసుకుంటాము. సో దయచేసి మీకు డిజిటల్ హ్యాండ్ రైజ్ చేసేటువంటి అవకాశం ఉంటుంది.
అందరూ కూడా జూమ్ వాడుతూ ఉంటుంటారు కాబట్టి తెలుస్తూ ఉంటుంది. ఆ విధంగా ఉపయోగించుకొని డిజిటల్ హ్యాండ్ రైజ్ చేయడం ద్వారా మనము సో మీరు నాతో అంటే ఏవైనా మీకున్నటువంటి సందేహాలను నివృత్తి చేసుకోవడానికి ఉపయోగపడేటువంటి అంశం. ఇది క్లాస్‌కి సంబంధించి. ఆ తర్వాత క్లాస్ జరుగుతూ ఉన్నప్పుడు వీడియోస్ ఆన్ చేయడం కానీ, లేకపోతే ఇంకా వేరే చాంటింగ్ చేయడం కానీ, మీరు చాట్ చేయడం దాంట్లో చేయకండి. హరే కృష్ణ. సో, క్లాస్ అయిన తర్వాత మీకు టైం ఉంటుంది. మీరప్పుడు చాట్ బాక్స్‌లో పెట్టవచ్చు మీరు చేయాల్సినటువంటివి. సో, దయచేసి కొంచెం ఇతరులకు ఇబ్బంది పెట్టకుండా, అలాగే మీరందరూ కూడా గ్రూప్‌లో జాయిన్ అయ్యారు. ఆ గ్రూప్‌లలో కూడా ఏది పడితే అది మెసేజ్‌లు పెట్టకుండా, దాంట్లో 1 వీక్ ఏదో ఉంటుందనుకుంటాను. మీకు పెట్టినవి మీకు కావాలి అని అనుకున్నట్లయితే, ఏ రోజుకి ఆ రోజు ఏ చాప్టర్ చెప్తారో ఆ చాప్టర్‌కి సంబంధించినటువంటి సారాంశము, మిగతా మొత్తం శ్లోకాలు అవి ఉంటాయి. వాటిని మీరు డౌన్‌లోడ్ చేసి పెట్టుకోవచ్చు. వాటిని మీరు చదువుకోవడానికి కావాలనుకుంటే. కాబట్టి అవి కొన్ని రోజుల తర్వాత డిలీట్ అవుతాయి ఆటోమేటిక్‌గా. మీరు సో, వాటిని డౌన్‌లోడ్ చేసి పెట్టుకోండి కావాలనుకున్న వాళ్ళు. అలాగే ఈ అయిన క్లాస్‌కి సంబంధించింది యూట్యూబ్ లింక్ ఉంటుంది. సో, మరలా ఏదైనా డౌట్స్ ఉంటే వినాలి అనుకున్నట్లయితే ఇస్కాన్ రాధా గోవింద టెంపుల్ మంగళూరు అనేటువంటి యూట్యూబ్ ఛానల్‌లో నుంచి మీరు వినొచ్చు. మీకు మీ గ్రూప్‌లో కూడా దీనికి సంబంధించిన లింక్ పెడతారు. అది చూడండి. హరే కృష్ణ. మాతాజీ వాయిస్ ఉంది గదా! కొంతమంది ఎవరో మెసేజ్ పెడుతున్నారు. ఉంది ప్రభుజీ, బానే అనిపిస్తుంది. వాళ్ళ సిస్టంలో ఓకే. మీ సిస్టమ్ కొంచెం చూసుకోండి. ఎవరైనా ఏదైనా వాయిస్ ఇది ఉంటే మీరు కొంచెం వాయిస్ పెంచుకోవడమో, లేదా ఇయర్ ఫోన్స్ లాంటివి ఏమైనా పెట్టుకుంటే జాగ్రత్తగా చూసుకోండి. హరే కృష్ణ. సో, ఇవి బేసిక్‌గా మనము ఏవైనా అంశాలను మనం చూడాలి అని అనుకున్నప్పుడు ఉండేటువంటివి. సో, కాబట్టి మీరు ఏవైనా అవి నోట్ చేసి పెట్టుకోండి. ఆ గ్రూప్‌లో మీరు మెసేజ్ పెట్టినా, లేదా ఇప్పుడు క్లాస్ తర్వాత చాట్ బాక్స్‌లో మీరు చేసినా, లేదా డిజిటల్ హ్యాండ్ రైజ్ చేసి చేసినా మీకు సమాధానం ఇవ్వడానికి ప్రయత్నం చేస్తాను. హరే కృష్ణ. సో, ఇక మనము ఈ భగవద్గీత 18 రోజులలో గీతను అవగాహనం చేసుకోవడము అనేటువంటి ఈ అంశం చూసినట్లయితే, సో, ఇక్కడ కనిపిస్తూ ఉన్నటువంటి దేవతామూర్తులు మనకి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు, కర్ణాటకలో ఉండేటువంటి దేవతామూర్తులు. సో, ఇక్కడ ఈ ఆలయ అధ్యక్షులు నామనిష్ట దాస ప్రభు. సో, ప్రపంచవ్యాప్తంగా తెలుగు వారందరికీ అన్ని భాషల్లోనూ నాట్ ఓన్లీ ది తెలుగు. సో, అందరికీ కూడా ప్రతి ఇంటికి సో, చైతన్య మహాప్రభువుల వారి యొక్క ఉద్దేశం హరినామ సంకీర్తనము ప్రతి గ్రామానికి, ప్రతి గడపకు అందాలి అనేటువంటి ఉద్దేశం. సో, ఆ ఉద్దేశాన్ని నెరవేర్చే విధంగా ఇస్కాన్ మంగళూరు వారు మనకి ఈ భగవద్గీతను, ఆధ్యాత్మిక అంశాలను ప్రతి ఇంటిలో ప్రతి ఒక్కరికి చేరే విధంగా ఆన్‌లైన్‌లో ఇంటి దగ్గరే ఉండి వినే విధంగా వివిధ సమయాలలో, ఎందుకంటే కొంతమందికి కొన్ని సమయాల్లో సాధ్యమవుతుంది. అందుకే మార్నింగ్ 6కి ఉంది. తర్వాత 4:00, తర్వాత 7:00, ఇది 8:30. సో, ఇది కొంచెం ఎవరైనా లేట్‌గా జాబ్స్ పోయి వచ్చే వాళ్ళకి అలా కన్వీనియంట్‌గా ఉండేటువంటి టైమ్‌గా 8:30 తీసుకోవడం జరుగుతుంది. సో, దయచేసి మీకు ఏ టైంలో అనుకూలంగా ఉంటే ఆ టైంకి అటెండ్ అవ్వచ్చు. అలాగే ఏదైనా మిస్ అయితే, లేదా మరొకసారి సరిగా ఆ టైంలో నెట్ ప్రాబ్లమ్ ఉండేదన్నా కూడా మీకు మరలా వినడానికి యూట్యూబ్‌లో కూడా చాయిస్ ఉంది. హరే కృష్ణ. సో, మీ అందరికి మరొకసారి
ఇది మళ్ళీ చెప్తున్నాము, బేసిక్ ఇన్ఫర్మేషన్ మాత్రమే ఇక్కడ మనము 18 రోజుల్లో భగవద్గీతకు సంబంధించినటువంటిది ఇస్తాము. శ్లోకాలు నేర్పించడం కానీ, అన్ని శ్లోకాలు కూడా ఒక్కోసారి కవర్ చేయడానికి సాధ్యం కాదు. ఎందుకంటే ఉన్నటువంటి 1 అవర్ టైంలో మొత్తము శ్లోకాలు, ఎందుకంటే భగవద్గీతలో మొత్తం 18 అధ్యాయాలు 700 శ్లోకాలు ఉన్నటువంటిది. సో కాబట్టి మీకు విన్నవించుకునేది ఏంటంటే, ఇది కొంచెం ఆధ్యాత్మికమైనటువంటిది కాబట్టి కొంచెం కష్టంగానే అనిపిస్తుంది ప్రారంభంలో, అయినా వినడానికి ప్రయత్నం చేయండి. హరే కృష్ణ. సో ప్రార్థనతో ప్రారంభించుకుందాము. దానికంటే ముందుగా ఒక్కసారి ఇస్కాన్ అనేటువంటిది మనకు దాదాపుగా అందరికి కొంతమందికి తెలిసి ఉండొచ్చు. ఇస్కాన్ అంటే ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్, అంతర్జాతీయ కృష్ణ చైతన్య సంఘము. ఇది 1966 జూలైలో యుఎస్ఏలో స్థాపించబడినటువంటిది ఈ ఇస్కాన్ సంస్థ. సో ముందుగా మనము ప్రార్థనతో ఈ క్లాసుని ప్రారంభించుకుందాము. హరే కృష్ణ. ముందుగా గురు ప్రణామం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనం ఇక్కడ కొన్ని ఇస్కాన్ గురించి, ఆ తర్వాత భగవద్గీత గురించి పరిచయం చేసిన తర్వాత ఈరోజు భగవద్గీత మొదటి అధ్యాయాన్ని గురించి అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. ఇస్కాన్ అంటే చెప్పాము ఇంతకుముందు, అంతర్జాతీయ కృష్ణ చైతన్య సంఘము. ఇది 1966 జూలైలో స్థాపించబడినటువంటిది. తర్వాత భగవద్గీత గురించి చూసినట్లయితే భగవద్గీతలో మొత్తం 18 అధ్యాయాలు ఉన్నటువంటిది భగవద్గీత. మరి ఇది మహాభారత ఇతిహాసం. దాదాపుగా అందరికీ కూడా మహాభారతం గురించి తెలిసినటువంటిదే. మహాభారతంలో ఇది ఒక అంతర్భాగంగా ఉన్నటువంటిది. మహాభారతంలో 18 పర్వాలు ఉంటాయి. అందులో 6వది అయినటువంటి భీష్మ పర్వంలో
25వ అధ్యాయం నుండి 42వ అధ్యాయం వరకు మొత్తం 18 అధ్యాయాలుగా ఈ భగవద్గీత ఉన్నటువంటిది. మరి ఈ భగవద్గీత మహాభారతంలో ఉంది కాబట్టి ఆ మహాభారత కథని యాక్చువల్గా వ్యాస మహర్షి యొక్క శిష్యుడైనటువంటి వైశంపాయన ముని ఆ జనమేజయ మహారాజుకు వినిపిస్తూ ఉన్నటువంటిదిగా ఉంటుంది. ఈ భగవద్గీతని గీతోపనిషత్ అంటే ఉపనిషత్తుల సారంగా ఇది చెప్పబడినటువంటిది. భగవద్గీత మనకి కర్మయోగము, భక్తి యోగము, జ్ఞానయోగము అనేటువంటి యోగ విధానాలని బోధిస్తూ ఉన్నటువంటిది. మరి కృష్ణ ద్వైపాయనులైనటువంటి వ్యాసుల వారు రచించినట్టు అంటే మహాభారతంలో ఉన్నటువంటి ఆ భగవద్గీత 700 శ్లోకాల అంశంగా ఉంటుంది. అందులో ఒక శ్లోకము ధృతరాష్ట్రుడు, 41 శ్లోకాలు సంజయుడు, అర్జునుడు 84, గీతాచార్యుడైనటువంటి కృష్ణ భగవానుడు 574 శ్లోకాలు ఆ భగవంతుని చేత చెప్పబడింది. సో అందుకే ఇక్కడ భగవద్గీత అంటే భగవంతుని పాట, ది సాంగ్ ఆఫ్ గాడ్ అని అంటాం మన ఇంగ్లీష్లో. సో భగవంతుని పాటగా భగవంతుని ముఖతా వచ్చినటువంటి గీతాచార్యుడిగా కృష్ణ భగవానుడు ఇక్కడ చెప్పబడింది. సో మరి ఈ భగవద్గీతలో ఉన్నటువంటి ఒక్కొక్క అధ్యాయాన్ని ఒక యోగము అని పిలుస్తాం. సాధారణంగా యోగము అంటే ఆ భగవంతునితో సంధానం చేసేటువంటి, అంటే మనని ఆ భగవంతుని చేరుకునేటువంటి మార్గాలు ఈ భగవద్గీతలో మనకి అందులో ఈ 18 అధ్యాయాలను 3 విభాగాలుగా చెప్తారు. మొదటి 6 అధ్యాయాలు కర్మ షట్కాలు అని, ఆ తర్వాత ఉన్నటువంటి 6 అధ్యాయాలు భక్తి షట్కాలు, ఆ తర్వాత ఉన్నటువంటి చివరి 6 అధ్యాయాలు జ్ఞాన షట్కాలుగా ఉండేటువంటి. ఇక భగవద్గీత ఈ గీతా మహత్యం. సో వాస్తవానికి చెప్పాలంటే భగవద్గీత మానవాళి జీవన విధానానికి ఒక మాన్యువల్ లాంటిది అని చెప్తారు. ఎందుకంటే మనం చూస్తాం, ఏదైనా ఒక చిన్న వస్తువు, ఒక మొబైల్ ఉందనుకోండి, దాన్ని తయారు చేసినటువంటి వాడు దాన్ని ఏ విధంగా ఉపయోగించాలి, ఎలా వాడితే ఎక్కువ కాలం మన్నికగా ఉంటుంది, ఎలా వాడకూడదు అని ఒక మాన్యువల్ ఇస్తాడు, చిన్న బుక్లెట్ లాగా. మరి మానవ జీవన విధానం, మనం ఏ విధంగా ఉండాలి, మన జీవన విధానం ఏ విధంగా ఉండాలి అనేటువంటి నిర్దేశకంగా మనకి భగవద్గీత ప్రామాణికం అని చెప్తూ ఉంటుంటారు. సో కాబట్టి గీతా మహత్యాన్ని ఆది శంకరాచార్యులు ఈ విధంగా చెప్తారు. భగవద్గీత యొక్క ఉపదేశాలను జీవితంలో శ్రద్ధగా అనుసరించేవాడు సమస్త దుఃఖాలను, కేశాల నుండి బయటపడతాడు. అంతేకాకుండా అతని యొక్క తదుపరి జన్మ ఆధ్యాత్మికమే అవుతుంది. అంటే ఈ జనన మరణ చక్రాలలో, ఈ భౌతిక ప్రపంచంలో, తాత్కాలికమైనటువంటి భౌతిక జగత్తులో మరలా పుట్టుకలు మరణాలు లేకుండా శాశ్వతంగా ఉండేటువంటి అంశము అంటే లభిస్తుంది అని చెప్తూ ఉన్నారు. అలాగే ఇంకా గీతా మహత్యం గురించి ఆది శంకరాచార్యులు చెప్పినటువంటి విషయాల్లో భగవద్గీతను ఎవరైనా శ్రద్ధతోనూ సావధానంగా నిత్యము పఠిస్తారో అటువంటి వారికి ఆ భగవంతుని యొక్క అనుగ్రహము వలన వారు అంతకుముందు చేసినటువంటి తెలిసి తెలియక మనం చేస్తూ ఉన్నటువంటి అంశాలలో ఆ పాపాలు, ఆ బంధనాలన్నీ కూడా తొలగిపోతాయి, అవేవి ప్రభావాన్ని చూపవు అని చెప్తూ ఉంటుంటారు. అలాగే ఇంకా ఆ గీతా మహత్యం మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలలో ఆయన చెప్తారు. మనం ఎందుకంటే ఈ బాహ్యంగా శౌచము, శుభ్రం, క్లీన్లీనెస్ అని అంటారు. క్లీన్లీనెస్ ఈజ్ నెక్స్ట్ టు ద గాడ్ అని చెప్తారు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు. మరి మనం బాహ్యంగా ఉండేటువంటి మలినాలను ప్రతిరోజు స్నానం చేయడం ద్వారా శుభ్రపరచుకోగలుగుతాం. మరి అంతర్గతంగా హృదయ మాలిన్యంని తొలగించుకోవడానికి ఇంతకుముందు చెప్పినట్లుగా జపం చేయడం, భగవన్ నామస్మరణ చేయడం, ఆ భగవంతుని యొక్క లీలలను వినడము చెయ్యాలి అని చెప్తారు. సో కాబట్టి ఇక్కడ చెప్తూ ఉంటారు ఈ గీతా మహత్యం గురించి, భగవద్గీత మహత్యం. సో మరి పవిత్రమైనటువంటి గంగా నదిలో ఒక్కమారు స్నానం చేస్తే ఈ సంసార మాలిన్యం అంతా కూడా పూర్తిగా
నశించిపోతుంది అని చెప్తూ ఉంటుంటారు. అలాగే మనం భారతదేశంలో అంటే మనం ఇక్కడ ఆధ్యాత్మికంగా కొంత ఉన్నటువంటి గంగాజలంలో ఆ పానం చేసినటువంటి వారికి ముక్తి లభిస్తుంది అని చెప్తారు. మరి గీతా గంగామృతాన్ని పానం చేసిన వాడి గురించి వేరుగా చెప్పేది. ఎందుకంటే ఇక్కడ మనకు గంగా నది చాలా పవిత్రం అని చెప్తాము. అది ఎక్కడి నుంచి వస్తుందంటే భగవంతుని యొక్క పాదాలను తాకి వచ్చేటువంటి జలం అది. మరి భగవంతుని యొక్క అంటే భగవంతుని ఏ అంగమైనా పవిత్రమైనటువంటిది. ఆ పాదాలను తాకి వచ్చినటువంటి జలమే అంత స్థానం ఉంటే మరి భగవంతుడి యొక్క ముఖత వచ్చినటువంటి భగవద్గీత ఎంత మహత్యాన్ని కలిగి ఉంటుంది. అందుకే ఇక్కడ చెప్తారు. అయితే గీతా గంగామృతాన్ని పానం చేసేవాడి గురించి వేరుగా చెప్పేది ఏంటి అని చెప్తారు. భగవద్గీత అనేది మహాభారతంలోని దివ్యామృతము అని చెప్తారు. అది ఆది విష్ణువు అయినటువంటి, ఎందుకంటే అన్ని దేవతలకు మూలాధారంగా ఉండేటువంటి ఆ కృష్ణ భగవానుడు, దేవాది దేవుడు అంటే కృష్ణ భగవానుడు అని చెప్తారు. అన్ని శాస్త్రాలలోనూ మనకి చెప్పబడినటువంటిది. మరి ఆది విష్ణు అయిన కృష్ణ భగవానుడి చేత స్వయంగా ఉపదేశితమై ఉన్నటువంటి భగవద్గీతను పఠనం చేసిన, శ్రవణం చేసిన కలిగేటువంటి మహత్యాల గురించి వేరుగా చెప్పేది ఏంది అని చెప్తున్నారు ఇక్కడ. అలాగే ఇంకా ఈ భగవద్గీత మహత్యం గురించి చెప్పే దాంట్లో ఇక్కడ ఈ విధంగా చెప్తారు. సర్వోపనిషద్దో గావో దోగ్ధా గోపాలనందన పార్థో వత్స సుధీర్భోక్త దుగ్ధం గీతామృతం మహత్. ఇక్కడ చెప్తున్నారు సర్వ ఉపనిషత్తుల సారమైనటువంటి భగవద్గీత ఒక గోవుతో పోలుస్తూ ఉన్నారు. మరి ఆ గోవుని సంరక్షించేటువంటి వాడు, గోపాలునిగా ప్రసిద్ధి చెందిన కృష్ణ భగవానుడు ఆ గోవు నుండి క్షీరమును పితుకువాడు అని చెప్తారు. మరి గోవు నుండి క్షీరం రావాలి, పాలు రావాలంటే మనకి ఏముండాలి? దూడ ఉండాలి. ఇక్కడ ఆ దూడగా అర్జునుడు. అలాగే మరి ఆ గీతామృతము నుండి ఆ వచ్చినటువంటి ఆ గోవు సర్వ ఉపనిషత్తుల సారమైనటువంటి ఆ భగవద్గీత అనేటువంటి గోవు నుండి వచ్చినటువంటి పాలను సేవించేటువంటి వారు శుద్ధ పండితులు మరియు శుద్ధ భక్తులు అని చెప్తున్నారు. సో కాబట్టి ఆ భగవద్గీతలో ఉండే అంశాలు అమృతమయమైనవి అని చెప్తారు మనకి. సో కాబట్టి భగవద్గీతను చాలా జాగ్రత్తగా వినడం, అలాగే పఠించడము చేయాలి అని చెప్తారు. అలాగే మరి ఈ భగవద్గీత అనేటువంటిది సో ఎంతో ప్రాముఖ్యాన్ని కలిగినటువంటి ఈ అంశాన్ని మనకి చెప్తూ, ఏకం శాస్త్రం దేవకీపుత్రం గీతం ఏకో దేవో దేవకీపుత్ర ఏవా ఏకో మంత్రస్య నామాని యాని కర్మాప్యేకం తస్య దేవస్య సేవా అంటూ చెప్తారు. అంటే ఇక్కడ మనకి అనేక రకాలైనటువంటి దేవతలు, అనేక రకాలైనటువంటి అంశాలు ఉన్నటువంటి ఈ తరుణంలో జనులందరూ ఒకే శాస్త్రము, ఒకే దేవుడు, ఒకే ధర్మము, ఒకే కర్మ ఉండాలి అని కోరుకుంటూ ఉంటారు. అందుకే చెప్తున్నారు ఏకం శాస్త్రం దేవకీపుత్ర గీతం. ఒకే ఒక్క శాస్త్రము, అదే దేవకీపుత్ర గీతం. అంటే దేవకీపుత్రుడు, దేవకీ వసుదేవుల పుత్రుడుగా అవతరించిన శ్రీకృష్ణ భగవానుడు బోధించిన ఆ భగవద్గీతే ఈ జనులందరికీ కుల, మత, లింగ, వర్గ భేదాలు లేకుండా అందరూ మానవాళి అందరికీ అవసరమైనటువంటి ఒకే ఒక్క శాస్త్రం అవసరమైనటువంటిది దేవకీపుత్ర గీతం. అంటే భగవద్గీత ఒక్కటే ఈ సమస్త ప్రపంచానికి సంబంధించినటువంటి గ్రంథమవుగాక అంటూ వరించినటువంటి. అలాగే మరి ఏకో దేవో దేవకీపుత్ర ఏవా, ఒకే ఒక్క దేవుడు, ఆ దేవకీపుత్ర ఏవ అంటే సమస్త ప్రపంచానికి శ్రీకృష్ణ భగవానుడే ఒకే ఒక దేవదేవుడు. దేవతలు ఎంతో మంది ఉంటారు, దేవుళ్ళు దేవతలు, దేవదేవుడు మాత్రం శ్రీకృష్ణ భగవానుడు మాత్రమే అని చెప్తూ ఉన్నటువంటిది. అలాగే ఏకో మంత్రస్య నామాని యాని, ఒకే ఒక్క మంత్రము. అలాగే ఇంక ఇప్పుడంతా చెప్పుకున్నాము ఈ యుగధర్మంగా ఈ కలియుగంలో యజ్ఞ యాగాదులు చేయడం కానీ, ధ్యానం చేయడం కానీ, ఆలయాలకు వెళ్ళి అర్చన చేసేటువంటి సమయాలు కానీ ఎక్కువగా ఉండవు కనుక ఆ భగవంతుని యొక్క నామస్మరణం,
అదే ఏకో మంత్రస్య నామాని యాని, అదే ఆ భగవంతుని యొక్క నామము హరే కృష్ణ, హరినామ స్మరణం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఆ నామమే ఏకైక మంత్రము. సో ఇది పారాయణ మంత్రం అంటారు. ఎటువంటి నియమ నిబంధన అంటే లేకుండా ఎప్పుడైనా ఏ సమయంలోనూ ఎవరైనా జపించగలిగేటువంటి మంత్రము ఆ చైతన్య మహాప్రభువుల వారి ద్వారా వచ్చినటువంటి మనకి ప్రచారం చేయబడినటువంటి హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి మంత్రం మహామంత్ర ప్రార్థన అని చెప్తారు. అలాగే మరి జీవుడి యొక్క ధర్మం ఆ భగవంతుని యొక్క సేవ చేసుకోవడం. కర్మాప్యేకం తస్య దేవస్య సేవ, ఆ భగవంతుని సేవ, కృష్ణ భగవానుడి సేవే ప్రతి జీవుడి యొక్క ఏకైక కర్మ అనేటువంటిది చెప్తున్నాం. సో మనకి భగవద్గీతలో ప్రారంభమయ్యేది 2వ అధ్యాయం నుండి ప్రారంభమవుతుంది. వాస్తవానికి మొదటి అధ్యాయము ఎందుకు భగవద్గీత అవసరమైంది, ఎందుకు అర్జునుడికి భగవద్గీత బోధించవలసి వచ్చింది అనేటువంటిది ఒక బేసిక్గా ఉంటుంది మొదటి అధ్యాయము. 2వ అధ్యాయంలోనే భగవద్గీత బోధనలు స్టార్ట్ అవుతాయి. గీత భగవంతుని యొక్క బోధన స్టార్ట్ అవుతుంది. జగద్గురు అయినట్టు కృష్ణ భగవానుడు గురుస్థానాన్ని స్వీకరించి బోధించడం 2వ అధ్యాయంలో ప్రారంభమవుతూ ఉంటుంది. అక్కడ చెప్తారు ఆయన, నీవు దేహానివి కాదు ఆత్మస్వరూపుడవు అనే దివ్య ఉపదేశంతో గీతా జ్ఞానము ప్రారంభమవుతూ ఉంటుంది. ఇక చివరి అధ్యాయం 18వ అధ్యాయంలో ఆయన చెప్తారు, ఈ చివరికి అర్జునుడికి అన్నీ బోధించిన తర్వాత, ఓ అర్జున ఇవన్నీ కాదు, సర్వధర్మాలను వదిలివేసి కేవలం నన్నే శరణు పొందు, నేను నిన్ను సకల పాపముల నుండి విముక్తి చేస్తాను, భయపడకము అని శ్రీకృష్ణుడి యొక్క అంతిమ ఉపదేశంతో భగవద్గీత ముగుస్తుంది. సో ఈ విధంగా భగవద్గీతను అవగాహన చేసుకున్న తరువాత భగవద్గీత యొక్క దివ్య ఉపదేశాలు అర్థమైనప్పుడు మరి ఆ శ్రీకృష్ణుడితో ప్రత్యేకమైనటువంటి సంబంధాన్ని కలిగినటువంటి ఆ భగవంతుడితో దివ్య సంబంధాన్ని కలిగి ఉన్నటువంటి గ్రంథము భాగవతం. సో తర్వాత శ్రీమద్ భాగవతాన్ని అధ్యయనం చెయ్యాలి అని చెప్తూ ఉంటుంటారు. సో ఎందుకంటే శ్రీమద్ భాగవతం పఠనము వలన సర్వ సమస్యలు తొలగిపోతాయి అని చెప్తారు. అందుకే ఇస్కాన్ మంగళూరు నుంచి కూడా మార్నింగ్ 8 o'clockకి శ్రీమద్ భాగవతం క్లాసులు అన్ని లాంగ్వేజ్లలో ఉంటాయి. తెలుగులో కానీ హిందీలో నామనిష్ఠాస ప్రభు చెప్తూ ఉంటారు, ఇంగ్లీష్ హిందీలో ఉంటుంది. సో తెలుగులో కూడా మార్నింగ్ 8కి వేరే లింక్లో ఉంటుంది. సో ఏంటంటే ఈ శ్రీమద్ భాగవతాన్ని మనం శ్రవణం చేసిన పఠనం చేసిన ఆ భగవంతుని యందు ఆకర్షణ కలుగుతుంది అని చెప్తారు. అమంగళాలన్నీ నశిస్తాయి, అభద్రత తొలగిపోతుంది, ఆహ్లాదకరమైన మనసు, సుఖశాంతులు, ఆరోగ్యం కలుగుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు శ్రీమద్ భాగవతం గురించి. సో ఆ భాగవతాన్ని, ఆ భగవంతునితో దివ్య సంబంధాన్ని, మనకు ఉండేటువంటి సంబంధాన్ని భాగవతం బోధిస్తూ ఉంటుంది. సో ఇది భగవద్గీత భాగవతానికి సంబంధించిన పరిచయం. ఇక భగవద్గీతలో మనకి 5 అంశాలు ముఖ్యంగా చెప్పాను కదా, మానవాళికి జీవన సరళికి ఒక మాన్యువల్. ఇది ఏదైతే ఒక వస్తువుకి ఒక మాన్యువల్ ఏ విధంగా ఉంటుందో, మానవాళికి ఇది భగవద్గీత మాన్యువల్ అని చెప్తారు. ఇందులో ముఖ్యంగా 5 అంశాలు మనకి బోధించబడుతూ ఉంటాయి. ఒకటి ఈశ్వరుడు గురించి, అంటే ఆ దేవాది దేవుడైనటువంటి పూర్ణ పురుషోత్తముడైన కృష్ణ భగవానుడి గురించి చెప్తూ ఉంటారు. రెండవది జీవ, అదే ఈశ్వర అంటే పరమాత్మ అని కూడా చెప్తాం, జీవ ఆత్మ. అలాగే ఈ ప్రకృతి, ఈ భౌతిక ప్రకృతి గురించి, మెటీరియల్ నేచర్ ప్రకృతి గురించి, అలాగే శాశ్వతమైన కాల అత్యంత విలువైనటువంటిది మనకి కాలం గురించి, మరి
ఇక వివిధ రకాల కర్మల గురించి మనకి భగవద్గీత 5 అంశాలు. 1 ఈశ్వర, 2 జీవ, 3 ప్రకృతి, 4 కర్మ, 5 కాలం. శాశ్వతమైన కాల గురించి చెప్తూ ఉంటే భగవద్గీత బోధిస్తుంది మనకి. సో మరి ఈ భగవద్గీతల్లో అనేక రకాలు, అనేక మంది ఇచ్చేటువంటి భగవద్గీతలు ఉన్నాయి. కానీ భగవద్గీత యథాతథము అనేటువంటిది ఇస్కాన్ ద్వారా అందించబడుతూ ఉన్నది. సో ఇక్కడ ఇది అంటే అంతర్జాతీయ కృష్ణ చైతన్య సంఘ సంస్థాపక ఆచార్యులైనటువంటి పరమ పూజ్య వీరు శ్రీ అభయ చరణారవింద భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు. సో ఇది కృష్ణ భగవానుడు ఏ ఉద్దేశంతో భగవద్గీతను బోధించారో ఆ ఉద్దేశాన్ని నెరవేర్చడానికి యథాతథంగా ఆయన ఏ ఉద్దేశంతో భగవద్గీత చెప్పబడిందో, ఎందుకంటే ఒక్కొక్కరు ఒక్కొక్క సొంత భాష్యాలు చెప్పబడినటువంటి ఉన్నాయి భగవద్గీతకు. కానీ గురు శిష్య పరంపరలో వచ్చినటువంటి బ్రహ్మ మధ్వ గౌడీయ వైష్ణవ విధానంలో వస్తూ ఉన్నటువంటి ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు భగవద్గీతను కృష్ణ భగవానుడు ఏ ఉద్దేశంతో బోధించారో ఆ ఉద్దేశాలను యథావిధిగా వస్తూ చెప్పబడినటువంటిది కనుక భగవద్గీత యథాతథము అని చెప్పబడేది ఇస్కాన్ నుంచి వచ్చినటువంటి భగవద్గీత. సో ఇదే ప్రామాణికమైనటువంటిది, ప్రపంచవ్యాప్తంగా ప్రామాణికంగా తీసుకోబడేటువంటి భగవద్గీతగా చెప్పబడుతూ ఉన్నటువంటిది. ఇంకా ఉన్నాయి కొన్ని, లేదు అని అనట్లేదు, కానీ కొన్ని మాత్రం కొంతమంది వారు సొంత భాష్యాలను చెప్పడం జరిగినటువంటివి ఉంటాయి. సో ఇక మనం ఈరోజు ఈ కార్యక్రమానికి వచ్చినట్లయితే 18 రోజులలో భగవద్గీత అవగాహనము. సో ఈరోజు మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అనేటువంటి అధ్యాయం. సో ఎందుకంటే భగవద్గీత ఇంతకుముందే చెప్పిన అంతర్లీనంగా మహాభారతంలో ఉన్నటువంటిది అనేటువంటిదిగా చెప్పాం. ఎందుకంటే మనకి ఇది మొట్టమొదటి సంస్కృత ఇతిహాసంగా చెప్పబడేటువంటి మహాభారతంలో ఒక ఉపాఖ్యానంగా చెప్పాను ఇంతకుముందే. భీష్మ పర్వంలో ఉన్నటువంటిదిగా చెప్పబడినటువంటిది. ప్రస్తుతము ఈ కలియుగం వరకు ఉన్నటువంటి సంఘటనలన్నింటినీ కూడా మహాభారతం మనకి తెలియచేస్తుంది. దాదాపుగా ప్రతి ఒక్కళ్ళకి కూడా మహాభారతం గురించి కొద్దో గొప్ప అవగాహన ఉండి ఉంటుంది. మరి ఈ యుగం ప్రారంభంలో, అంటే ఈ కలియుగం ప్రారంభంలో, అంటే దాదాపు 5125-130 సంవత్సరాలకు పూర్వం, 5120 పూర్వము కృష్ణ భగవానుడు భగవద్గీతను తన మిత్రుడైనటువంటి, తన భక్తుడు, తన మిత్రుడు, శిష్యుడు అయినటువంటి అర్జునుడికి బోధించినటువంటి బోధనలే ఈ భగవద్గీత. మరి నేపథ్యం ఒక్కసారి చూసినట్లయితే మనం ఈ భగవద్గీతలో పూర్వము భూమండలాన్ని పరిపాలించినటువంటి భరత మహారాజు నుండి వచ్చినటువంటిదే ఈ కురు వంశము అని చెప్తారు. ఆ కురు వంశంలో 2 సహోదరులు, వారే ధృతరాష్ట్రుడు మరియు పాండురాజు. ధృతరాష్ట్రుడు 9 కుమారులు, వారే దుర్యోధన, దుశ్శాసనాదులు. పాండురాజు కుమారులు 5, ధర్మరాజు, భీముడు, అర్జునుడు, నకుల, సహదేవుడు. సో వాస్తవానికి ధృతరాష్ట్రుడు వయసులో పెద్దవాడు, పాండు చిన్నవాడు. కానీ ధృతరాష్ట్రుడు పుట్టుగుడ్డివాడు కావడం చేత అతనికి రాజ్య పరిపాలన అవకాశం ఆయనకి లభించదు. సో సింహాసనము తన చిన్నవాడు తమ్ముడైనటువంటి పాండురాజుకే చెందుతూ ఉంటుంది. అయితే పాండురాజు యుక్త వయసులోనే మరణించడం జరుగుతుంది. అప్పుడు కార్యనిర్వాహక రాజుగా ధృతరాష్ట్రుడు ఉంటాడు. ఆ ధృతరాష్ట్రుని యొక్క సంరక్షణలోనే ఆ ధృతరాష్ట్రుడు యొక్క 9, పాండురాజు యొక్క 5 పుత్రులు కూడా ఆ ధృతరాష్ట్రుడు మరియు భీష్ముడు, ద్రోణాచార్యుడు వంటి వారి యొక్క వీళ్ళందరూ వారి దగ్గర ఒకే రాజగృహంలో వీళ్ళందరూ పెరుగుతూ ఉంటారు.
ఇక ధృతరాష్ట్రుడి యొక్క పుత్రులు అందులో ముఖ్యంగా ఆ దుర్యోధనుడు పాండవులను ఎప్పుడు ద్వేషిస్తూ ఉండేవాడు, పాండవులను అలాగే ఓరవలేకుండా ఉండేటువంటి వాడు. ఇక ఆ దుష్టమతి అయినటువంటి ధృతరాష్ట్రుడు పేరులోనే ఉన్నది. ఆ దుష్టమతి అయినటువంటి ఆ ధృతరాష్ట్రుడు కూడా ఆ దుర్యోధుణ్ణి ఏమీ వారించకుండా ఆ విధంగానే జరుగుతూ ఉండేది. సో వారిని చంపడానికి అనేక ప్రయత్నాలు జరిగేవి. అయితే వారి యొక్క ఆ ప్రయత్నాల నుండి వారి భావైనటువంటి మేనభావైనటువంటి శ్రీకృష్ణుడు, విదురుడు వంటి వారి ద్వారా వాళ్ళు బయటపడతారు. అయినా చివరికి తెలివి కలిగినటువంటి దుర్యోధనుడు పాండవులను జూదానికి ఆహ్వానించి సో ఆ ఆటలో అతని సోదరులు, తర్వాత పత్ని, రాజ్యము అన్నింటినీ కూడా కోల్పోతాడు. సో ఇక రాజ్యాన్ని వదిలి వారు వనవాసము, అజ్ఞాతవాసం, అరణ్యవాసము, తర్వాత అజ్ఞాతవాసం అన్ని చేసి తిరిగి వచ్చిన తర్వాత వారి రాజ్యం వారికి ఇవ్వమని అడుగుతారు. ఇవ్వడానికి వారు ఇష్టపడరు, సుముఖత ఉండరు. సో ఇక ఎంతో సహనంతో ఉండి చివరి ప్రయత్నంగా శ్రీకృష్ణ భగవానుడు సంధికి వెళ్తాడు. కనీసం క్షత్రియులుగా ఉన్నటువంటి పాండవులకు 5గురికి 5 ఊర్లు అయినా ఇవ్వండి, తద్వారా వాళ్ళు రాజ్య పరిపాలన చేసుకుంటూ ఉంటారు అనేటువంటి చెప్తారు. అప్పుడు ఆ వారి యొక్క అంటే ఆ సంధికి వెళ్ళినటువంటి ఆ మాటని దుర్యోధనుడు ఒప్పుకోకుండా సూది మనం మోపిన ప్రదేశాన్నైనా ఇవ్వను అని మొండిగా వాదించడం వల్ల వారి మధ్య యుద్ధము అనివార్యమవుతుంది. సో అనివార్యమైనటువంటి ఆ పరిస్థితులలో యుద్ధం పాండవులకు మరియు కౌరవులకు మధ్య కురుక్షేత్రము అనేటువంటి ప్రదేశంలో యుద్ధము ప్రారంభమవుతుంది. సో ఆ సమయంలో ఇక ఈ భగవద్గీత ప్రారంభమవుతూ ఉన్నటువంటిది. ధృతరాష్ట్రుడి యొక్క విచారణ చెప్పాం కదా, కౌరవుల యొక్క తండ్రి అయినటువంటి ధృతరాష్ట్రుడు పుట్టుగుడ్డువాడు. ఆయన యుద్ధ రంగంలో ఉండడు, అంతఃపురంలోనే ఉంటాడు. ఆయన యొక్క వ్యక్తిగత కార్యదర్శి అయినటువంటి సంజయుడు ద్వారా అక్కడ జరుగుతూ ఉన్నటువంటి విషయాలను తెలుసుకోవడానికి ఉత్సాహవంతుడైనటువంటి ధృతరాష్ట్రుడు తన వ్యక్తిగత కార్యదర్శిని అడగడం ద్వారా ఈ భగవద్గీత ప్రారంభమవుతుంది. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము ఈ విధంగా ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాచైవ కిమకుర్వత సంజయ. ఇక్కడ ఉవాచ అంటే పలికెను లేదా అడిగెను. ఎవరు అడిగారంటే ధృతరాష్ట్రుడు ఇట్లా అడుగుతున్నాడట సంజయుడితో, ఓ సంజయ, ధర్మక్షేత్రమైన కురుక్షేత్రమునందు నా తనయులు పాండురాజు తనయులు యుద్ధం చేయగోరు వారై సమావేశమైన తర్వాత ఏమి చేసిరి? యుద్ధం చేయగోరు వారై సమకూడిన పిమ్మట ఏం చేశారు సంజయ అంటూ ధృతరాష్ట్రుడు తన వ్యక్తిగత కార్యదర్శి మరియు ఆయనకి రథసారథిగా ఉన్నటువంటి సంజయుడిని అడుగుతున్నాడు. మరి సంజయుడు మరి కూడా అంతఃపురంలోనే ఉన్నాడు కదా, ఈయన ఏం చెప్తాడంటే ఈయనకు ఒక అవకాశం ఉంది. తన గురువైనటువంటి వ్యాసుడు ద్వారా ఆ కురుక్షేత్రంలో జరుగుతూ ఉన్నటువంటి ప్రతి విషయాన్ని యథార్థంగా చూసి హృదయం ద్వారా చూసి చెప్పగలిగేటువంటి అవకాశాన్ని ఈ సంజయుడికి ఇస్తాడు వ్యాసుల వారు. సంజయుడు వ్యాసుల వారి యొక్క శిష్యుడు. సో ఇక్కడ ముఖ్యంగా మరి ధృతరాష్ట్రుడి యొక్క ఆలోచన ధోరణి ఇక్కడ చూస్తే ఆయన అడుగుతున్నాడు, ఓ సంజయ, ధర్మక్షేత్రమైన కురుక్షేత్రమునందు
కురుక్షేత్రంలో యుద్ధం ప్రారంభమైంది. కానీ ఆ కురుక్షేత్రం అనేటువంటి ప్రదేశము ధర్మానికి నిలయమైనటువంటి ప్రదేశంగా చెప్పబడుతుంది. సో అక్కడికి వెళ్ళిన ఎవరైనా ధర్మాత్ములుగా మారుతారు అంటారు. ఒక్కొక్కప్పుడు ఆ కురుక్షేత్రం అనే ప్రదేశంలో దేవతలు సైతము అక్కడికి వచ్చి యజ్ఞయాగాదులు చేశారు అని చెప్తారు. అటువంటి ఆ ప్రదేశంలో మరి యుద్ధం జరుగుతూ ఉంది. కాబట్టి మరి అక్కడికి వచ్చినటువంటి తన దుష్టబుద్ధులైనటువంటి తన కుమారుల యొక్క మనసు మారి ఏవైనా సంధి జరిగిందేమో అనేటువంటి ఉద్దేశంతోనే అడిగి ఉన్నారు అని చెప్తారు. అలాగే ఇంకా అందరూ కూడా పాండవులు, కౌరవులు అయినటువంటి వారు అంటే ధృతరాష్ట్రుని యొక్క పుత్రులు మరియు పాండురాజు పుత్రులు అందరూ కూడా కురు వంశస్థులే. అయినా వారిని వేరు చేసి మాట్లాడుతున్నారు. నా పుత్రులు మరియు పాండురాజు కుమారులు అన్నాడు తప్ప కనీసం నా తమ్ముడు యొక్క కొడుకులు అన్నది కూడా అడగట్లేదు. అంటే ఆ విధమైనటువంటి దుష్టబుద్ధితో మాట్లాడుతూ ఉన్నటువంటి వాడుగా ఇక్కడ చెప్తారు భాష్యం గురువులు. సో ఆ విధంగా సమకూడిన పిమ్మట ఏమి చేస్తూ ఉన్నారు? ఎందుకంటే ఒక రకంగా ఇక్కడ ధర్మక్షేత్రం, క్షేత్రము అంటే ప్రదేశం, వ్యవసాయం క్షేత్రంలో సాధారణంగా పంట మొక్కలు, కలుపు మొక్కలు ఉన్నప్పుడు ఏం చేస్తాం? కలుపు మొక్కలన్నీ వేరువేయబడతాయి. ఇక్కడ కలుపు మొక్కలు ఎవరంటే ఆ కౌరవులు వాస్తవానికి. ఎందుకంటే వారి పక్షాన న్యాయం లేదు. న్యాయం ఎవరి పక్షాన ఉంది అంటే ధర్మం పాండవుల పక్షాన ఉన్నది. సో మరి సాక్షాత్తు కృష్ణ భగవానుడు పాండవుల పక్షాన ఉన్నాడు, అది కూడా తెలుసు. సో అందుకే అలాగే మరొక నమ్మకం ఏంటంటే ఈ సమయంలో గొప్ప వీరులైనటువంటి భీష్మ పితామహుడు, ద్రోణాచార్యుడు వంటి వారు కౌరవుల వైపు ఉన్నారు. ఆ విధంగా వారికి యుద్ధ అవకాశంలో గెలిచే అవకాశం ఉంది. సో కాబట్టి యుద్ధం సంధి జరగడం ఆయనకి ఇష్టం లేదు, అందుకే అడుగుతున్నాడు అని చెప్తారు. ఇక దానికి సంజయుడు సమాధానం చెప్తూ ఉన్నారు. సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం యోడం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. సంజయుడు చెప్తున్నాడు, ఓ రాజా, ఎవరిని? ధృతరాష్ట్రుడితో అంటున్నాడు, ఓ రాజా, పాండవుల చేత వ్యూహంగా ఏర్పాటు చేయబడినటువంటి ఆ సైన్యాన్ని చూసినటువంటి దుర్యోధనుడు తన గురువైనటువంటి ద్రోణాచార్యుడి దగ్గరికి వెళ్ళాడట. ఈ దుర్యోధనుడు ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి ఈ విధంగా పలుకుతున్నాడని చెప్తున్నాడు. ఏమంటున్నాడట? ఓ గురువర్య, మీ ప్రియ శిష్యుడు అయిన ద్రుపద పుత్రుడిచే అత్యంత వ్యూహాత్మకంగా నిలుపబడిన పాండవుల మహాసైన్యాన్ని చూడుము. సో ఇక్కడ దుర్యోధనుడు తన యొక్క రాజనీతిని ప్రదర్శించారు అని చెప్తాడు. ఎందుకంటే ఆయన ద్రోణాచార్య దగ్గరికి వెళ్ళి ఏమంటున్నాడు? ఓ గురువర్య, మీ ప్రియ శిష్యుడు అయిన ద్రుపద పుత్రుడిచే. ఎందుకంటే పాండవుల సైన్యాన్ని ఒక వ్యూహంగా నిలిపినటువంటి వాడు ఆ దృష్టద్యుమ్నుడు అని చెప్తారు. వాస్తవానికి దృష్టద్యుమ్నుడు ఎవరంటే ఆ ద్రుపద పుత్రుడు, ద్రుపదుని యొక్క కుమారుడు. ద్రుపదుడు ఎవరు అంటే అర్జునుడి యొక్క మామ, ద్రౌపది యొక్క తండ్రి. ఇక్కడ ఈ విధంగా ద్రుపద పుత్రుడు అని పలకడానికి కారణం ఏంటంటే చెప్తారు, ఆ ద్రోణాచార్యుడికి ద్రుపదుడికి మధ్య వైరం ఉంది. ఈ దృష్టద్యుమ్నుని ఆ ద్రుపదుడు ద్రోణాచార్యుని సంహరించడానికే వరంగా పొందుతాడు. అటువంటి ఆ దృష్టద్యుమ్నుడు ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి విద్యలు నేర్చుకోవడానికి వెళ్తే ఒక గురువుగా ఆ ద్రోణాచార్యుడు అన్ని విద్యలను దృష్టద్యుమ్నుడికి నేర్పుతాడు. ఎందుకంటే ద్రోణాచార్యుడిని సంహరించడానికి పుట్టినటువంటి వాడే అని తెలిసి కూడా అయినా ఆయనకి అన్ని విద్యలు, అది ఆ రాజధర్మం అంటే గురుధర్మం. ఆయన దగ్గరకు విద్యలు నేర్చుకోవడానికి వెళ్తే దృష్టద్యుమ్నుడికి అవన్నీ నేర్పుతాడు. అందుకే ఇక్కడ ఎగతాళికి గుర్తు చేస్తున్నాడు, ఒక రాజనీతి చాతుర్యం ప్రదర్శిస్తూ మీ ప్రియ శిష్యుడు అయిన ద్రుపద పుత్రుడి చేత అత్యంత వ్యూహంగా నిలుపబడిన పాండవుల సైన్యాన్ని చూడవయ్యా అంటూ చెప్తున్నాడు. ఈ సైన్యమునందు భీమార్జునులతో సమానంగా యుద్ధం చేయగల సూర్యులు, ధనుర్ధరులు అనేక మంది ఉన్నారు. అందులో యుయుధానుడు, విరాటుడు, ద్రుపదుడు మొదలైన వారు మహాయోధులు ఉన్నారు అని చెప్తున్నారు. ఇంకా చెప్తున్నాడు, దృష్టకేతువు, చేకితాను, కాశీరాజు, పురజిత్తు, కుంతిభోజుడు, శైభ్యుడు వంటి శూరులైన మహాయోధులందరూ కూడా ఆ పాండవుల సైన్యంలో ఉన్నారు.
పరాక్రమంతుడైన యుధామన్యుడున్నాడు, శక్తిశాలి అయిన ఉత్తమోజుడు, సుభద్రాతనయుడైన అభిమన్యుడు, ద్రౌపది కుమారులు ఉప పాండవులు అని అంటారు. ఈ వీరులందరూ మహారథులే ఉన్నారు పాండవుల సైన్యమందు అంటూ పాండవుల సైన్యాన్ని పరిశీలన చెప్తూ ఉన్నాడు. అందుకే ఈ అధ్యాయానికి కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అని అంటారు. అలాగే ఇక్కడ ఈ భూమండలాన్ని పరిపాలిస్తూ ఉన్నటువంటి రాజులందరూ కూడా రెండు గ్రూపులుగా విడిపోయి కొంతమంది పాండవుల వైపు, కొంతమంది కౌరవుల వైపు చేరారు అని చెప్తారు. అంటే భూమండలం మొత్తం కూడా యుద్ధం జరుగుతుంది. ఇద్దరు మధ్య, పాండవులకు కౌరవులకు మధ్య జరుగుతున్నటువంటి యుద్ధంలో. ఆ విధంగా పాండవుల సైన్యాన్ని గురించి చెప్పిన తర్వాత ఆ దుర్యోధనుడు ఈ విధంగా అంటున్నాడట, అస్మాకం తు విశిష్టాయే తాన్ని బోధ ద్విజోత్తమ నాయక మమ సైన్యస్య సంజ్ఞార్థం తాను బ్రవీమితే. ఓ బ్రాహ్మణోత్తమ, అంటే ద్రోణాచార్యుడిని సంబోధిస్తూ ఉన్నాడు ఆ దుర్యోధనుడు. నా సేనా బలమును నడుపుటకై ప్రత్యేకంగా యోగ్యులైన నాయకులను గురించి కూడా మీ కొరకై నేను తెలియచేస్తాను. ఇప్పటి వరకు పాండవుల సైన్యాన్ని గురించి చెప్పాడు, ఇప్పుడు కౌరవులు తన సైన్యాన్ని గురించి. ఎందుకంటే కౌరవ సైన్యానికి సేనాధిపతిగా ఉన్నటువంటి వాడు ద్రోణాచార్యులు ఇప్పుడు మొదట. సో కాబట్టి ఆయనకి తన సైన్యాన్ని గురించి తెలుపుతానంటూ చెప్తున్నాడు. ఏమంటున్నాడు, యుద్ధంలో ఎల్లప్పుడూ విజయం సాధించే మీరు, ఎందుకంటే ఎదురుగా ఉన్నటువంటి వారు ద్రోణాచార్యుడు కనుక ముందుగా ద్రోణాచార్యుడిని సంబోధించి చెప్తున్నాడు. యుద్ధంలో ఎల్లప్పుడూ విజయం సాధించే మీరున్నారు నా వైపు, అలాగే మా పితామహుడైన భీష్ముడున్నాడు, నా స్నేహితుడైనటువంటి కర్ణుడు, కృపుడు, అశ్వత్థామ, మీ పుత్రుడైన అశ్వత్థామ, వికర్ణుడు మరియు సోమదత్తుని తనయుడైనటువంటి భూరిశ్రవుడు వంటి వారు మన వైపు ఉన్నారు అంటూ చెప్తున్నారు. అంతేకాకుండా ఇంకా చెప్తున్నాడు, నా కొరకు తమ జీవితాలను త్యాగం చేయుటకు సిద్ధపడి ఉన్న వీరులు ఇంకనూ పలువురు గలరు. వారందరూ పలు విధములైన ఆయుధాలను దాల్చిన వారు మరియు యుద్ధ నిపుణతను కలిగి ఉన్నవారు అంటూ ఆ తన సైన్యాన్ని గురించి చెప్తూ ఉన్నాడు. చెప్తూ ఈ విధంగా ఇంకా అంటున్నాడు, అపర్యాప్తం తదస్మాకం బలం భీష్మాభిరక్షితం పర్యాప్తం త్విదమేతేషాం బలం భీమాభిరక్షితం. మన సైన్య బలం లెక్కలేనిదిగానున్నది మరియు మనము పితామహుడైన భీష్ముని చేత సంపూర్ణంగా రక్షింపబడుతూ ఉన్నాము. మరి భీముని చేత జాగ్రత్తతో రక్షింపబడుతున్న పాండవ సైన్యము పరిమితంగా ఉన్నది అని చెప్తున్నారు. మొత్తం కురుక్షేత్ర యుద్ధ రంగంలో 18 అక్షౌహిణుల సైన్యము వాడబడింది అని చెప్తారు. అందులో పాండవుల తరపున 7 అక్షౌహిణులు, కౌరవుల తరపున 11 అక్షౌహిణులు. అందుకే వారిదేమో పరిమితంగా ఉంది, మనది అపరిమితంగా ఉన్నది అంటూ చెప్తున్నారు. ఒక అక్షౌహిణి అంటే 21,870 రథాలతో కూడినటువంటి సైన్యం ఉంటుందట. 21,870 ఏనుగులపై ఉండేటువంటి సైన్యము, అలాగే 65,610 గుర్రాలపై ఉండేటువంటి సైన్యము, గుర్రాలతో ఉండేటువంటి సైన్యము. ఇక మామూలుగా ఉండేటువంటి సోల్జర్స్ 1,09,350 మంది ఉంటారట. ఇది ఒక అక్షౌహిణి లెక్క. సో ఇంకా చెప్తున్నారు, కావున కౌరవ సేనా నాయకులందరికీ నేను చెప్తున్నాను, మీ మీ వ్యూహాత్మక స్థానాలను పరిరక్షిస్తూ భీష్మ పితామహుడికి పూర్తి సహకారము అందించమని పిలుపునిస్తూ ఉన్నాను అంటూ సో రాజకుమారుడిగా తన యొక్క బాధ్యతను ఆయన రాజుగా ఒక రకంగా సో అక్కడ నిర్దేశం చేస్తూ ఉన్నాడు. సో ఎప్పుడైతే ఆ విధంగా అన్నాడో, తస్య సంజనయన్ హర్షం కురు వృద్ధ పితామహః సింహనాదం వినద్యోచైః శంఖం దద్మౌ ప్రతాపవాన్. అప్పుడు ఆ విధంగా ఎప్పుడైతే దుర్యోధనుడు అన్నాడో, అప్పుడు ఆ సమయంలోనట కురు వంశ మహాపరాక్రమంతుడు వృద్ధ పితామహుడు అయిన భీష్ముడు దుర్యోధనుడికి సంతోషం కలిగేలా సింహ గర్జన వంటి ధ్వని కలిగేటట్లుగా తన యొక్క శబ్దాన్ని, అంటే తన శంఖాన్ని పెద్ద శబ్దంతో పూరించాడట ఆ భీష్మ పితామహుడు.
సో భీష్ముని ఇక్కడ కురువంశ మహాపరాక్రమవంతుడు, వృద్ధ పితామహుడు. సో తన మనుమడైనటువంటి దుర్యోధనుడికి సంతోషం కలిగేలా ఒక సింహ గర్జనలాగా వచ్చేటువంటి లాగా ఆ శంఖాన్ని పూరించాడట ఆ భీష్మ పితామహుడు. ఎప్పుడైతే ఆయన ఆ విధంగా శంఖాన్ని పూరించాడో మిగతా వాళ్ళంతటా కూడా అక్కడ ఉన్నటువంటి సైన్యం, ఎందుకంటే యుద్ధ ప్రారంభ సంకేతాలుగా శబ్దాలు చేయడం జరుగుతూ ఉంటుంది. ఎందుకంటే అక్కడ అంతమంది సైన్యంలో ఒకరికొకరు పిలుచుకుని చెప్పేది కాదు కదా. సో పిమ్మట శంఖములు, వివిధములైన వాద్యాలు, వేరులు, శృంగములు అన్నీ కూడా ఒక్కసారిగా మ్రోగింపబడ్డాయి. ఆ సంఘటిత ధ్వని మిక్కిలి భీకరంగానున్నది అంటూ చెప్తూ ఉన్నారు. సో ఆ విధంగా కౌరవుల వైపు నుండి యుద్ధ శంఖనాదాలు పూరించబడగా ఇక పాండవుల వైపు గురించి చెప్తున్నాడు. ఇదంతా కూడా ఎవరు చెప్తున్నారు? సంజయుడు ధృతరాష్ట్రుడికి చెప్తున్నటువంటి. తతశ్వేతైర్యైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవచ్చైవ దివ్యౌ శంకౌ ప్రదద్మతుః. సో ఇంకా చెప్తున్నాడు సంజయుడు ధృతరాష్ట్రుడితో, ఓ ధృతరాష్ట్ర రాజా, అప్పుడు తెల్లని గుర్రాలతో కూడిన మహారథంలో కూర్చున్న కృష్ణుడు మరియు పాండుకుమారుడైన అర్జునుడు కూడా తమ దివ్య శంఖాలను పూరించారయ్యా. ఎప్పుడైతే కౌరవుల వైపు నుండి యుద్ధ ప్రారంభ శంఖనాదాలు పూరించబడ్డాయో ఇక పాండవుల వైపు నుండి కూడా శ్రీకృష్ణుడు, అర్జునుడు వారి వారి యొక్క శంఖాలను, దివ్యమైనటువంటి శంఖాలను పూరించారు అని చెప్తున్నారు. అందులో పాంచజన్యం హృషికేశో దేవదత్తం ధనంజయ పౌండ్రం దద్మౌ మహాశంకం భీమకర్మ హృకోదర. ఋషికేశుడు అంటే శ్రీకృష్ణ భగవానుడు పాంచజన్యము అనేటువంటి శంఖాన్ని పూరించాడట. అర్జునుడేమో ధనంజయుడు అని చెప్తారు. అర్జునుడు దేవదత్త అనేటువంటి శంఖాన్ని, అలాగే భీమకర్మ హృకోదర అంటే ఘనంగా భుజించేటువంటి వాడైనటువంటి ఆ భీముడు పౌండ్రం దద్మౌ మహాశంఖం అని చెప్తున్నారు. అంటే ఆ ఘనంగా భుజించేటువంటి భీముడు తన యొక్క గొప్పదైనటువంటి శంఖం, మహాశంఖం, పౌండ్రము అనేటువంటి మహాశంఖాన్ని పూరించాడట. ఇక ఆ మిగిలిన వాళ్ళు పాండవుల వైపున యుధిష్ఠిరుడు అంటే ధర్మరాజు అనంత విజయ అనే శంఖాన్ని పూరించగా, నకులుడు సుఘోష అనేటువంటి శంఖాన్ని పూరించాడట. సహదేవుడు మణిపుష్పక అనేటువంటి శంఖాన్ని, అలాగే గొప్ప విలుకాడైన కాశీరాజు, యోధుడైన శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, జయింపర అన్నటువంటి వాడు సాత్యకి, ద్రుపదుడు, ద్రౌపది తనయులు, గొప్ప బాహువులు కలిగినటువంటి సుభద్రా తనయుడైన అభిమన్యుడు మొదలైన వారందరూ కూడా వారి వారి యొక్క శంఖాలను పూరించారయ్యా అని చెప్తున్నారు సంజయుడు ధృతరాష్ట్రుడితో. సో ఆ విధంగా శంఖాల యొక్క ధ్వని అతి భీకరమయ్యింది అని చెప్తున్నాడు. భీకరమైన ఆ ధ్వనులు భూమి ఆకాశాలు దద్దరిల్లింపజేసినాయట. ఆ శంఖారావాలు ధార్తరాష్ట్రుల హృదయాలను బద్దలు చేశాయి. పాండవుల వైపు నుండి వచ్చినటువంటి ఆ వివిధ శంఖముల యొక్క ధ్వని అతి భీకరంగా ఉండి భూమి ఆకాశాలు దద్దరిల్లే విధంగా ఉండి ఆ శంఖారావాల యొక్క ధ్వనులకు ఆ కౌరవుల యొక్క హృదయాలన్నీ బద్దలైపోయినాయట. సో ఇంకా చెప్తున్నాడు, అత వ్యవస్థితాన్ దృష్ట్వా ధార్తరాష్ట్రాన్ కపిధ్వజః ప్రవృత్తే శస్త్ర సంపాతే ధనురుద్యమ్య పాండవః ఋషికేశం తదా వాక్యం ఇదమహామహీపతే. ఇంకా చెప్తున్నాడు ధృతరాష్ట్రుడితో సంజయుడు, ఓ రాజా, అప్పుడు పాండుతనయుడైన సుతుడైనటువంటి అర్జునుడు జెండాపై హనుమంతుని సిహనంగా కలిగి ఉన్న రథములో గాంధీవం ఎత్తిపట్టి యుద్ధ సన్నద్ధులై ఉన్న ఆ దుర్యోధనాదులను చూసి శ్రీకృష్ణుడితో ఇలా అన్నాడయ్యా అంటూ చెప్తున్నాడు. సో ఇక్కడ పాండవుల వైపు విజయ సంకేతాలుగా ఉన్నటువంటి అంశాలను గుర్తు చేస్తూ ఉన్నారు. ఎందుకంటే ఆ శంఖధ్వనులలో ఆ
ధర్మక్షేత్రం మొదటిగా మనకి ఈ ప్రదేశం యుద్ధం జరుగుతూ ఉన్నటువంటి ధర్మానికి నిలయమైన ప్రదేశం. అలాగే అర్జునుడి యొక్క రథం దివ్యమైనటువంటి రథం. అర్జునుడి రథం పైన కపిధ్వజుడుగా ఆ హనుమానుడు ఉన్నాడు. జై హనుమాన్. సో హనుమానున్నాడు. అలాగే ఆ శంఖనాదాలు కౌరవుల యొక్క హృదయాలను బద్దలు చేశాయని చెప్తారు. అలాగే ఆ అర్జునుడి యొక్క ధనస్సు గాంధీవం పాశుపతాస్త్ర అని చెప్తారు. అది శివుడి ద్వారా ఇవ్వబడినటువంటిది. అలాగే అంతకుముందు చెప్పినట్లు నా కోసం జీవితాలను త్యాగం చేయడానికి, అంటే వీళ్ళంతా మరణిస్తారు అనేటువంటి ఉద్దేశం వారి నోటది వచ్చింది ఆల్రెడీ దుర్యోధనుడి ద్వారా. త్యక్తా జీవిత అనే పదం. అలాగే యుద్ధం ప్రారంభమైన రోజు మోక్షదా ఏకాదశి అని చెప్తారు. అలాగే మరి ఇక్కడ ఋషికేశుడు ఉన్నాడు, భాగ్యలక్ష్మి. ఋషికేశుడు, కృష్ణుడు ఎక్కడుంటే లక్ష్మి అక్కడే ఉంటుంది, లక్ష్మీమాత విష్ణు భగవానుడితో. సో కాబట్టి పాండవులకు విజయ సంకేతాలే ఉన్నాయి ఈ యుద్ధంలో అని చెప్పవచ్చు. సో ఆ విధంగా చెప్పారు కదా. ఆ గాంధీవం ఎత్తిపెట్టినటువంటి అర్జునుడు కృష్ణ భగవానుడితో ఈ విధంగా అన్నాడట. అంటే ఏమంటున్నాడట అర్జునుడు అంటే, అర్జున ఉవాచ సేనయోరుభయోర్మధ్యే రథం స్థాపయ మే అచ్యుత యావదేతాన్ నిరీక్షేహం యోద్ధుకామాన్నవస్థితాన్ కర్మయా సహ యోద్ధవ్యం అస్మిన్ రణసముద్యమే. అర్జునుడు అంటున్నాడు కృష్ణ భగవానుడితో, ఓ అచ్యుత, నా రథమును 2 సైన్యాల మధ్యలో నిలుపు, తద్వారా ఈ మహాయుద్ధ రణరంగంలో నేనెవరెవరితో యుద్ధం చేయవలసి ఉన్నదో చూచెదను అని చూచేటువంటి అవకాశం నాకు కలుగుతుంది. ఇక్కడ అర్జునుడికి రథసారథిగా ఉన్నాడు కృష్ణ భగవానుడు. అందుకే ఇక్కడ కృష్ణ భగవానుడు పార్థుడు అర్జునుడి యొక్క రథసారథిగా ఉన్నటువంటి వాడు. సో కాబట్టి మరి రథాన్ని తోలేటువంటి వాడు ఆ రథంలో ఉన్నటువంటి సైనికుడు, ఆ సైన్యాధిపతి ఏ విధంగా చెప్తే అలా చేయాలి. అందుకే అర్జునుడు అంటున్నాడు, ఓ అచ్యుత, నా రథాన్ని 2 సైన్యాల మధ్యలో నిలపవయ్యా, తద్వారా నేను ఎవరెవరితో యుద్ధం చేయవచ్చో చూసే అవకాశం నాకు ఉంటుంది. అంటే అప్పుడు కృష్ణుడు సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో, ఏవముక్తో హృషీకేశో గుడాకేశేన భారత సేనయోరుభయోర్మధ్యే స్థాపయిత్వా రథోత్తమం. సంజయుడు అంటున్నాడు, ఓ భరతవంశీయుడా, అర్జునుడి చేత ఆ విధంగా సంబోధించబడినటువంటి శ్రీకృష్ణ భగవానుడు ఆ ఉత్తమమైనటువంటి రథాన్ని 2 సైన్యాలకు మధ్యలో నిలిపాడయ్యా అంటూ చెప్తున్నాడు. ముఖ్యంగా భీష్ముడు, ద్రోణుడు మరియు ఇతర భూపాలకుల సమక్షంలో శ్రీకృష్ణుడు అర్జునుడితో, ఓ పార్థ, ఇచ్చట కూడి ఉన్న కురువంశీయులందరినీ గాంచవయ్యా అని అన్నాడట, ఆ రథాన్ని 2 సైన్యాల మధ్యలో ఉంచి. అప్పుడు ఇరుపక్షపు సేనల నడుమ నిలిచినటువంటి అర్జునుడు, ఎందుకంటే రథాన్ని ఆ 2 సైన్యాల మధ్యలో నిలిపాడు కదా కృష్ణ భగవానుడు. సో అప్పుడు ఆ 2 సైన్యాల మధ్యలో నిలిచి ఉన్నటువంటి రథంలో ఉన్నటువంటి అర్జునుడు అచ్చట ఆ యుద్ధం చేయడానికి వచ్చినటువంటి, ఎందుకంటే ఇక్కడ కురుక్షేత్ర యుద్ధం జరుగుతుంది, మహాభారత యుద్ధము 2 కుటుంబాల మధ్య జరుగుతూ ఉన్నది, అన్నదమ్ముల పిల్లల మధ్య జరుగుతుంది, అంటే దాయాదుల మధ్య జరుగుతూ ఉన్న యుద్ధం. కాబట్టి అర్జునుడు ఆ రథంలో ఉండి ఆ సైన్యంలో 2 సైన్యాలలో తండ్రులను, తాతలను, గురువులను, మేనమామలను, సోదరులను, పుత్రులను, మనుములను, స్నేహితులను, మామలను, శ్రేయోభిలాషులందరినీ చూశాడట. సో ఎందుకంటే యుద్ధం 2 కుటుంబాల మధ్య జరుగుతుంది కాబట్టి. సో ఆ విధంగా కుంతీ తనయుడైన అర్జునుడు అక్కడ ఉన్న తన స్నేహితులను, బంధువులను చూసి హృదయం చలించిపోగా ఆ కరుణతో కూడినటువంటి వాడై ఈ విధంగా అన్నాడయ్యా అని చెప్తున్నాడు. ఏమంటున్నాడట అర్జునుడు, అర్జున ఉవాచ దృష్ట్వేమం స్వజనం కృష్ణ యుయుత్సుం సముపస్థితం
సీదంతి మమ గాత్రాణి ముఖం చ పరిశుష్యతి. అర్జున్ అంటున్నాడట కృష్ణ భగవానుడితో, ఓ కృష్ణ, యుద్ధాసక్తులై ఎదురుగా ఉన్న చుట్టాలను చూడగానే నా అవయవాలన్నీ తడబడిపోతూ ఉన్నాయి, నోరు ఎండిపోతుందయ్యా అంటున్నాడట. ఎందుకంటే యుద్ధంలో అక్కడ వస్తూ ఉన్నటువంటి వారు తన వైపైనా వాళ్ళ వైపైనా అంతా బంధువులే కదా, మిత్రులే కదా. సో కాబట్టి ఆ ఎదురుగా ఉన్నటువంటి చుట్టాలందరినీ చూడగానే ఆ అర్జునుడి యొక్క అవయవాలన్నీ తడబడి నోరు ఎండిపోతూ ఉందట. ఈ విధంగా అంటున్నాడు అర్జునుడు, వేపదుచ్చ శరీరే మే రోమహర్షచ్చ జాయతే గాంధీవం స్రంసతే హస్తాత్ త్వక్షైవ పరిదహ్యతే. నా దేహమంతా కంపించుచున్నది, నాకు రోమాంచితమవుతుంది, గాంధీవము నా చేతిలో నుంచి జారిపోతూ ఉన్నది, నా చర్మము మండిపోతూ ఉన్నదయ్యా అని చెప్తున్నాడు. ఇంకా అంటున్నాడట, నేను ఇక్కడ ఏమాత్రము నిలబడలేకపోతూ ఉన్నాను, నన్ను నేను మర్చిపోతూ ఉన్నాను, నా మనసు చలించుచున్నది. ఓ కృష్ణ, ఓ కేశ సంహారి, కేవలము అశుభ శకునాలని నాకు కనబడుతూ ఉన్నాయ్యా అంటున్నాడట అర్జునుడు. సాధారణంగా స్ట్రెస్ గురైనప్పుడు మనలో కలిగేటువంటి మార్పులు, అవయవాలన్నీ కంపించడము, నోరెండిపోవడము, దేహం మొత్తం కంపించిపోవడము, ఎంట్రుకలు నిక్కరపరుచుకోవడము, చేతిలో ఉన్న వస్తువులు జారిపోవడము, చర్మము మండిపోవడము, మన కింద ఉన్న భూమి అంతా తిరుగుతూ ఉన్నట్లు మనసంతా మర్చిపోయే విధంగా జరుగుతూ ఉంటుంది. ఇక్కడ అర్జునుడి పరిస్థితి కూడా అదే అని చెప్తూ ఉన్నారు. ఆ విధమైన స్థితిలో అంటున్నాడు అర్జునుడు, నచ శ్రేయో నుపశ్యామి హత్వా స్వజన మహావే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. ఓ కృష్ణ, ఈ యుద్ధంలో నా వారిని చంపడం ఏ విధంగా శ్రేయస్సో నాకు తెలియట్లేదయ్యా. కావున ఆ తదుపరి వచ్చే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ, కావున తదుపరి వచ్చేటువంటి విజయం కానీ రాజ్యం కానీ దాని వలన వచ్చేటువంటి సుఖాలు కానీ నాకు అక్కర్లేదయ్యా, నేను యుద్ధం చెయ్యలేనయ్యా అంటూ ఉన్నటువంటి స్థితిని ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇంకా అంటున్నాడు ఆయన, ఓ గోవింద, మేము ఎవరి కొరకు రాజ్యంను సుఖమును చివరికి జీవనాంను కూడా కోరుచున్నామో వారందరూ ఈ యుద్ధరంగమున సన్నద్ధులై నిలిచి ఉండగా ఆ రాజ్యాదుల వలన మాకు ప్రయోజనం ఏంటి? రాజ్యం తీసుకొని మేమేం చేయాలి? మా బంధువులు, మా స్నేహితులు, మా వాళ్ళందరూ కూడా, మా చుట్టాలందరూ కూడా నశించిపోయి యుద్ధంలో పోయిన తర్వాత, ఓ మధుసూదన, గురువులు, పుత్రులు, తాతలు, మేనమామలు, మామలు, మనుమలు, తండ్రులు, పుత్రులు, బావమరుదులు, ఇంకా ఇతర బంధువులందరూ తమ ప్రాణాలను మరియు సంపదలను విడిచడానికి సిద్ధపడి నా ఎదుట యుద్ధ సన్నద్ధులై ఉన్నారు. వారు నన్ను చంపగోరినా నేనెందుకయ్యా వారిని యుద్ధంలో చంపాలి? ఓ జనార్దన, కేవలము ఈ భూలోకం, ఈ రాజ్యం అట్లుంచయ్యా. ముల్లోకాలు అంటే ఉన్నతమైనటువంటి స్వర్గలోకాదులు, అధమలోకాలు వంటివి ముల్లోకాల రాజ్యాధిపతిమైన నేను వారితో యుద్ధం చేయడానికి సిద్ధంగా లేను. ధృతరాష్ట్రుని పుత్రులను చంపడం వలన, అంటే కౌరవులను చంపడం వల్ల మేము ఎట్టి ఆనందాన్ని పొందగలమయ్యా. ఎందుకంటే మా పెదనాన్న కొడుకులే కదా. సో వీళ్ళందరినీ చంపుకున్నట్లయితే మాకు ఆనందం ఏముంటుంది? సాధారణంగా మనం ఏదైనా విజయం సాధిస్తే మన స్నేహితులకు, బంధువులకు, వాళ్ళకు చెప్పుకుంటాం కదా. మరి వీళ్ళంతా యుద్ధంలో పోతే నేను ఎవరికయ్యా చెప్పుకోవాల్సింది అన్నట్లుగా అర్జునుడు అంటూ ఉన్నాడు. ఇంకా అంటున్నాడు అర్జునుడు, ఇటువంటి దుర్మార్గులను చంపిన, వాస్తవానికి మరి కౌరవులు దుర్మార్గులే. ఎందుకంటే వాళ్ళకి రావాల్సిన రాజ్యాన్ని ఇవ్వలేదు, చిన్నప్పటి నుంచి వారిని చంపడానికి ప్రయత్నం చేశారు. ఇటువంటి దుర్మార్గులను చంపినా కూడా మాకు పాపమే కలుగుతుంది. కనుక ధృతరాష్ట్రుని పుత్రులను మరియు బంధువులను చంపటం మాకు తగదయ్యా. ఓ మాధవ, సంబంధీకులను చంపుకోవడం వల్ల కలిగే లాభమేమి? మేము ఎలా సుఖంగా ఉండగలము అంటూ అర్జునుడు చెప్తున్నారు. సాధారణంగా వేదాలలో చెప్పబడుతుంది, శాస్త్రాలలో చెప్పబడినటువంటి అంశాలు ఏంటంటే 6 రకాలైనటువంటి వారిని దుష్కృతులుగా చెప్తారు, దుష్టులుగా చెప్తారు. వారిని శిక్షించవచ్చు అని చెప్తున్నాయి శాస్త్రాలు. ఎవరంటే విషాన్ని పెట్టేటువంటి వాడు, ఇతరులకు విషం పెట్టి చంపడానికి ప్రయత్నించేవాళ్ళు, అలాగే ఇతర ఇళ్లకు నిప్పు పెట్టేటువంటి వాడు,
మారణాయుధాలతో ఇతరులపై దాడి జరిపేటువంటి వాళ్ళు, ఇతరుల ఆస్తులను కొల్లగొట్టేటువంటి వాళ్ళు, ఇతరుల యొక్క భూములను ఆక్యుపై చేసేటువంటి వాళ్ళు, ఇతరుల భార్యలను ఇబ్బందులకు గురి చేసేటువంటి వారు, ఈ 6 రకాలైనటువంటి వాళ్ళని అగ్రెసర్స్ అని చెప్తారు. వారిని చంపవచ్చు, సంహరించవచ్చు అని చెప్తున్నాయి శాస్త్రాలు. అయినా ఇక్కడ అర్జునుడు అందుకే అంటున్నాడు, ఇక్కడ దుర్మార్గులుగా చెప్పబడేటువంటి వాళ్ళు అయినా వారిని చంపడానికి అర్జునుడు సో సుముఖంగా లేడు, అంటే యుద్ధం చేయడానికి సుముఖంగా లేడు అని చెప్తున్నాడు. ఇంకా చెప్తున్నాడు ఆయన అర్జునుడు, ఓ జనార్దన, రాజ్యకాంక్షాపరులైన కౌరవులు వంశనాశనం కానీ మిత్రద్రోహం వల్ల కలిగే కానీ ఆ పాతకాన్ని వాళ్ళు గ్రహించలేకపోతున్నారు. కానీ వంశ క్షయం వల్ల వచ్చే దోషాన్ని బాగా తెలిసినటువంటి మనమైన ఈ పాపమును ఎందుకు తప్పుకోకూడదు, ఈ పాపకార్యమును, అంటే యుద్ధం చేయడం ఇక్కడ పాపకార్యంగా భావిస్తూ ఉన్నాడు అర్జునుడు. ఈ పాపం నుండి మనం ఎందుకు తప్పుకోకూడదు అయ్యా అంటూ చెప్తున్నాడు. ఇంకా చెప్తున్నాడు ఆయన, కులక్షయే ప్రణశ్యంతి కులధర్మా సనాతనః ధర్మే నష్టే కులం కృత్స్ననం అధర్మో విభవత్యుత. ఇంకా అంటున్నాడు, వంశనాశనంతో ప్రాచీన కులధర్మాలు నశిస్తాయి. ఎందుకంటే యుద్ధంలో పెద్దవాళ్ళందరూ కూడా, మార్గనిర్దేశకులు అందరూ కూడా మరణించినట్లయితే ఇక మిగిలేది ఎవరు? యుద్ధానంతరము స్త్రీలు, ముసలివాళ్ళు, చిన్నపిల్లలు. వారికి సరైనటువంటి మార్గనిర్దేశకులు లేకపోవడం వల్ల కులధర్మాలు నశించి వంశమంతటా అధర్మం అలుకుంటుందయ్యా అంటూ చెప్తున్నాడు. ఇంకా చెప్తున్నాడు ఆయన అర్జునుడు అంటున్నాడు కృష్ణ భగవానుతో, ఓ కృష్ణ, వంశమునందు అధర్మము ప్రబలిపోవటం వలన కులస్త్రీలు చెడిపోతారు. ఓ వృష్ణి వంశ సంజాతుడా, అంటే ఓ యదువంశ అంటూ కృష్ణుని సంబోధిస్తూ ఉన్నాడు. అట్టి కులస్త్రీలు పతనం వలన అవాంఛిత సంతానం అందుతుంది. ఇంకా చెప్తున్నారు ఆయన, అవాంఛిత సంతానం పెరగడం వలన వంశమునకు, వంశ ఆచారమునకు నాశనం కలుగుతుంది. అందువలన ఆ రెండింటిని జరిపినటువంటి వారికి నరక ప్రాప్తం లభిస్తుంది. అలాగే పిండోదక క్రియలు కూడా ఆపివేయబడిన కారణంగా వంశానికి చెందిన పూర్వీకులు పతనం చెందుతారయ్యా అంటూ కులధర్మాల గురించి చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, దుష్టచర్యల చేత కులాచారాలు నశింపజేసి అవాంఛనీయ సంతానమునకు కారణమైనటువంటి వాళ్ళు పాపకర్మల చేత అన్ని రకాల కులధర్మములు మరియు జాతి ధర్మాలు నాశనమవుతాయి అంటూ చెప్తుంది. సో చెప్పి ఆ విధంగా చెప్పి ఇక అంటున్నాడు, యది మామ ప్రతీకారమశస్త్రం శస్త్రపానయః దార్తరాష్ట్ర రణైహన్యు స్తన్మే క్షేమతరం భవేత్. ఇంకా అంటున్నాడు, నేను ఆయుధాన్ని పట్టను, అంటే నిరాయుధుడను మరియు ప్రతీకారము చెయ్యని వాడను అయిన నన్ను శస్త్రధారులైన ధృతరాష్ట్రుని కుమారులు ఈ రణరంగమునందు వధించినచో అది నాకు మంచిదే అవుతుంది అని అంటున్నాడట అర్జునుడు. ఇక సంజయుడు ముగింపుగా చెప్తున్నాడు, సంజయ ఉవాచ ఏవ ముక్త్వార్జున సంఖ్యే రతోపస్తవుపావిశత్ విసృజ్య సచరం చాపం శోక సంవిఘ్నమానసః. సంజయుడు చెప్తున్నాడు, ఇక రణరంగమునందు అర్జునుడు ఈ విధంగా పలికి తన ధనుర్బాణాలను పక్కన పడవేసి దుఃఖం చేత కల్లోలితమైన మనసు కలవాడై రథమునందు కూర్చుండిపోయాడు అంటూ చెప్తూ ఉన్నాడు సంజయుడు ధృతరాష్ట్రుడితో. సో ఇది మొదటి అధ్యాయం. అర్జున విషాద యోగము అని కూడా పిలుస్తాం దీన్నే. కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము అనేటువంటి అధ్యాయానికి మరొక పేరు అర్జున విషాద యోగము. సో ఇది ఈ మొదటి అధ్యాయం. ఇది ఆ భగవంతుడు భగవద్గీత బోధనకు ఎందుకు అర్జునుడికి బోధనలు చేయవలసి వచ్చింది. ఇక్కడ ఆ కురుక్షేత్ర యుద్ధంలో తన వారినందరినీ చూసి వారందరినీ నేనేదో చంపుతున్నాను అనే ఒక భావనతో నా వాళ్ళు నా భావం అనేటువంటి మోహానికి గురి అయినటువంటి అర్జునుడు
తన ధర్మమైనటువంటి క్షత్రియ ధర్మమైనటువంటి యుద్ధాన్ని మరిచిన కారణంగా భగవద్గీత బోధించవలసి వచ్చింది. సో రేపటి అధ్యాయంలో భగవద్గీత బోధనలు ప్రారంభమవుతాయి. అక్కడ నుంచి కృష్ణ భగవానుడు అర్జునుడికి నేను యుద్ధం చెయ్యనయ్యా అంటూ రథంలో కూర్చుండిపోయి విషాదంతో ఉన్నటువంటి అర్జున్ని జగద్విజేతగా చేసినటువంటి బోధనలు మనం రేపటి నుంచి చూస్తాం. 18 రోజుల వరకు 18 అధ్యాయాలు. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. హరే కృష్ణ. ఎవరికైనా ఏవైనా సందేహాలు ఉంటే హ్యాండ్స్ రైజ్ చేయండి. డిజిటల్ హ్యాండ్ రైజ్ చేసేటువంటి అవకాశం మీకు ఉంటుంది. చేస్తే మీరు అడిగేటువంటి ప్రశ్నలకు ఏవైనా డౌట్స్ ఉంటే